హాయ్! ఎంతో టేస్టీగా ఉండే చికెన్ స్నాక్స్‌ని చాలా సింపుల్‌గా అండ్ ఈజీగా చేసుకోవచ్చు. 5 మినిట్స్‌లో మనం ఈ చికెన్ స్నాక్స్‌ని అయితే చేసుకోవచ్చు. అండ్ టేస్టీగా కూడా ఉంటాయి. అండ్ సింపుల్‌గా, ఈజీగా చేసుకోవచ్చు. మన ఇంట్లో ఉండే ఇంగ్రీడియెంట్స్ తోటే మనం ఈ స్నాక్స్ చేసుకోవచ్చు. ఎలా చేసుకోవాలో వీడియోలో చూసేయండి. ఫస్ట్ అయితే మనం చికెన్ తీసుకొని వాష్ చేసుకున్నాను నేనైతే. ఇలా వాష్ చేసుకొని దీన్ని చిన్న చిన్న పీసెస్‌గా కట్ చేసుకోవాలి ఫస్ట్. చిన్న చిన్న పీసెస్‌గా ఇలా కట్ చేసుకొని మనం ఈ పీసెస్‌ని మనం ఇలా మిక్సీ జార్‌లోకి తీసుకోవాలి. అండ్ మిక్సీ జార్‌లోకి పీసెస్ తీసుకొని అందులో ఒక ఆనియన్ అండ్ కొంచెం అల్లం పేస్ట్ అండ్ కొంచెం మసాలా అండ్ కొంచెం సాల్ట్ అండ్ కొంచెం ఆయిల్ వేసుకుంటున్నా ఇప్పుడైతే. ఇప్పుడు ఆయిల్ వేసుకొని కొంచెం కారం ఇలా వేసుకోవాలి. ఇలా మసాలా, కారం, అల్లం పేస్ట్, ఆనియన్ వేసుకొని దీన్ని ఒకసారి మనం మిక్సీ పట్టేసుకోవాలి. ఇలా మిక్సీ పట్టుకోవాలి మెత్తగా పేస్ట్ అయ్యేలాగా. ఇలా మిక్సీ పట్టుకున్న తర్వాత దీనిని మనము ఒక బటర్ పేపర్లోకి తీసుకోవాలి. ఇలా బటర్ పేపర్లోకి దీన్ని ఇలా వేసుకోవాలి. ఇలా వేసుకొని ఇలా ప్రెస్ చేయాలి నీట్గా. ఇలా నీట్గా ప్రెస్ చేయాలి. నీట్గా ప్రెస్ చేసి దీన్ని ఫోల్డ్ చేసి మళ్ళీ ఒకసారి ప్రెస్ చేయాలి. ఇలా ప్రెస్ చేస్తే స్ట్రక్చర్ అనేది చాలా నీట్గా వస్తుంది. సో ఇలా వచ్చినాక దీన్ని క్లోజ్ చేసుకొని ఒక 5 మినిట్స్ పక్కన ఉంచుకోవాలి. 5 మినిట్స్ దాన్ని పక్కన ఉంచుకొని మనం నెక్స్ట్ ప్రాసెస్ చూసేద్దాం. నేను కొంచెం క్వాంటిటీ తీసుకుంటున్నాను కాబట్టి ఒక ఎగ్ తీసుకుంటున్నాను. మనకి దీనికి ఎగ్ కావాలి. సో ఒక ఎగ్ తీసుకుంటున్నాను. ఎగ్ తీసుకొని మళ్ళీ ఇందులోకి కొంచెం సాల్ట్ అండ్ కొంచెం మసాలా మసాలా వేసి ఇలా కలుపుకున్నాను. ఇలా కలుపుకొని పక్కకు పెట్టుకున్నాను. ఇప్పుడు ఒక కప్పు మైదా పిండి అండ్ ఒక కప్పు బ్రెడ్ పౌడర్ తీసుకున్నాను. సో ఒక కప్పు మైదా, ఒక ఎగ్, ఒక కప్పు బ్రెడ్ పౌడర్ తీసుకున్నాను. ఇప్పుడు మనము 5 మినిట్స్ పక్కన పెట్టుకున్న చికెన్ని తీసుకున్నాను. సో తీసుకొని చూస్తున్నాం కదా, చాలా నీట్గా మంచిగా వచ్చింది స్ట్రక్చర్ అయితే. సో దీన్ని అయితే నేను పీసెస్గా కట్ చేసుకుంటున్నాను. ఇలా పీసెస్గా కట్ చేసుకున్న తర్వాత నేను ఇది ఫస్ట్ ఇలా కట్ చేసుకొని ఒక్కొక్క పీస్ని మైదాలో ఫస్ట్ డిప్ చేసి అండ్ నెక్స్ట్ ఎగ్లో డిప్ చేసి లాస్ట్కి బ్రెడ్లో డిప్ చేస్తాను. సో ఫస్ట్ నేను ఈ ఒక్క పీస్ని తీసుకొని ఫస్ట్ చెప్పినట్టే నేను మైదాలో డిప్ చేస్తున్నాను. చూడండి, ఫస్ట్ నేను ఇది మైదాలో ఫుల్గా డిప్ చేస్తున్నాను. ఇలా మంచిగా డిప్ చేసి నెక్స్ట్ నేను ఇది ఎగ్లో వేసుకుంటాను. ఇలా ఎగ్లో వేసుకొని ఎగ్లో కూడా నీట్గా డిప్ చేయండి. మంచిగా డిప్ చేస్తున్నాను. ఇలా డిప్ చేసిన తర్వాత మనం లాస్ట్కి ఇలా బ్రెడ్లో డిప్ చేసుకోవాలి. సో ఇలా బ్రెడ్లో డిప్ చేసుకొని ఇలా పక్కకు తీసుకోవాలి. ఆల్మోస్ట్ ఆల్ పీసెస్ అన్నీ ఇలానే డిప్ చేసుకోవాలి. ఫస్ట్ మైదా అండ్ నెక్స్ట్ ఎగ్, నెక్స్ట్ బ్రెడ్ ఇలా డిప్ చేసుకోవాలి అన్ని పీసెస్ని. ఈ పీసెస్ని ఇంకా మనం ఆయిల్లో వేయించుకోవాలి. సో ఫస్ట్ ఆయిల్ వేడెక్కగానే మనం ఆయిల్లో వీటిని వేయించుకుందాం. ఆయిల్ అయితే హీట్ అయింది. సో నేను ఈ పీసెస్ని ఆయిల్లో వేసేస్తున్నాను. ఈ ఆయిల్లో వేసాక ఇవి రెడ్ కలర్ వచ్చేదాకా వేయించుకోవాలి. సో మనకైతే ఇలా రెడ్ కలర్ రావాలి. ఇలా రెడ్ కలర్ వచ్చినాక మనం వీటిని ఇలా తీసుకోవాలి. చూడండి ఎంత కలర్ఫుల్గా ఉన్నాయో. రెడ్ కలర్ చాలా చాలా టేస్టీగా అండ్ సింపుల్గా ఈజీగా చేసుకోవచ్చు. ఈవినింగ్ స్నాక్స్గా తినొచ్చు. అండ్ పిల్లలకైతే చాలా చాలా ఇష్టంగా తింటారు. చాలా బాగుంటాయి క్రిస్పీగా. మనము టమాటో సాస్తో తింటే మళ్ళీ మనము చికెన్ని సపరేట్గా తెచ్చుకోని అవసరం లేదు. కర్రీకి తెచ్చుకున్నప్పుడు అందులో 4 పీసెస్ చెస్ట్ పీసెస్ తీసుకొని ఈజీగా చేసుకోవచ్చు ఈ రెసిపీని. సో ట్రై చేయండి, చాలా చాలా బాగుంటుంది. మీరు ఒకసారి ట్రై చేస్తే ఇంకోసారి కూడా చేసుకొని తింటారు. అంత టేస్టీగా ఉంటాయి ఇవి. ఒకసారి ట్రై ఇట్.